นี่คือผาลายบ้านนาผางเด้ ถ้ำผาลายบ้านนาผางล่ะนี่ สถานที่ศักดิ์สิทธิ์ของบ้านนาผางเด้นี่ เนี่ย ถ้ำผาลายบ้านนาผาง ตอนเช้ามื้อนี้ผู้ข้าปาทุกคำพาชมเอาเรื่องจริงผ่านจอ มาให้เบิ่งเรื่องถ้ำเรื่องเหว แล้วก็ผาลายบ้านนาผาง มามื้อนี้เห็นลูกแก้วได้มื้อนี้ ลูกแก้วก็มีเด้ ลูกแก้วพญานาคอันนี้ นี่ นี่ลูกแก้วเพิ่นก็ได้ ลูกแก้วพญานาคก็มีได้ นี่ แต่เก่าบ่เห็นมา ไม่เคยเห็นลูกแก้วมื้อนี้ อ้าว ลูกแก้วคักได้พุ้น นี่แหละลูกแก้วพญานาค วัดถ้ำผาลายล่ะนี่ นี่ แต่บ่จักข้าพาคำพาชมเอามาให้เบิ่งเรื่องจริงผ่านจอ แล้วก็มีพระที่คิดเก่าเบิ่งเลยนี่ พระ นี่ บัดนี้สิพาเดี๋ยวหมอสละเมือแล้วบัดนี้ พาเบิ่ง พาเพื่อนๆมาเบิ่งถ้ำผาลาย บ้านนาผาง แล้วก็นี่ทางเข้าถ้ำนะนี่ นี่แหละคือทางเข้าถ้ำเลยนี่ เข้าไปนี่แล้วนี่ ทางเข้าถ้ำพุ้นแหละนี่ ผู้ข้าคือสิบ่เข้าดอก นั่นแหละก็มาตีฆ้องแล้วเบิ่งก็เด้อ ขอตีฆ้องก็เด้อ เจ้าที่ทางเด้อ มาหลายเทื่อแล้ว ถ้าได้ใช้หลักก็เคยมา ผู้ข้าตีบ่ได้ ตีแล้วเบิ่งก่อน ได้คำเว้าเนาะ มาวัดมาวาได้ตีฆ้องผาลายนำเขาได้ มาหลายเทื่อแต่บ่เคยตี แต่มามื้อนี้ตีฆ้องตีกัน ตีระฆังเลยมื้อนี้ ให้โด่งดังคือฆ้องคือระฆังนี่เด้อ ผู้ข้าก็ได้ ถืกเลขถืกหวยจะได้สร้างพระ หน้าตัก 2 เมตร ความฝัน ความฝันได้ ทำได้ถืกเลขถืกหวยว่าผู้ข้า ความฝันได้ คำถืก คำถืก ว่าง่าย ซื้ออยู่ลอตเตอรี่ก็ได้ พูดถึงคำถืก บ่ถืกก็แล้วไป ว่าง่ายครับ ตั้งปณิธานไว้ซื้อได้ ความคิดของผู้เจ้า นี่ล่ะ ผาลายบ้านนาผางแหละนี่ ให้ผู้จักผู้ข้าปานคำพาชมเรื่องจริงผ่านจอ มาให้เบิ่ง นี่ล่ะ ถ้ำผาลายบ้านนาผางแหละนี่ มีความโอ่อ่าสวยงาม ลุงมงคลพยากรณ์นะ ผู้ข้าปานคำมาย่างนำหลัง สิมอสละเมือได้สิไปพุ้นละงานขาวดำบ้านอ่าง นี่ ลุงคนย่างให้หลังไวๆเลยเพิ่น ไวก็ได้ เพราะว่าสิเมือเพิ่นเมือไวท่านลุงผู้ข้าเนาะ ผู้ข้าก็ยังตามหลังเพิ่นได้ นี่ล่ะถ้ำผาลาย บ้านนาผางแหละนี่ มีความว่า สวยงาม ว่าง่าย ถ้ำเพิ่น ของธรรมดาผาง นี่ก็ติดกุฏิยาคูได้นี่ก็ได้ ผักอีเลิศนี่งามนะ ผักอีเลิศนี่ก็ได้ จักไผแล้วบ่ปลูกผักอีเลิศนี่นะ สงสัยไทยนาผางบ่ ปลูกผักอีเลิศใส่นะ ถ้ำผาลายก็กว้างเท่าใด บ่ได้โฮมได้ถ้ำนะ แต่บ่กล้าเข้าถ้ำได้ ย้าน ว่าง่าย ได้ย่างเบิ่งทางหน้าทางนอกก็พอใจแล้ว